అత్తవారింటి మర్యాద అంటే ఆచారం కాదు, అనురాగం మాత్రమే. ఇంటికి అల్లుడు మాత్రమే కాదు, తమ వంశ గౌరవాన్ని ప్రతిష్టను పెంచి కుమార సమానులు కావాలని ఆకాంక్షిస్తూ 1374 రకాల వంటకాలతో స్వాగతం పలికారు. పి గన్నవరం నియోజకవర్గం మామిడికుదురు మండలం ఆదురులో విజ్ఞపు వెంకటరత్నం, సుశీల దంపతులు తమ అల్లుడు బొడ్డు సాయి శరత్, కీర్తిశ్రీ దంపతులకు గ్రాండ్ వెల్కమ్ చెప్పారు. సంక్రాంతి పురస్కరించుకుని కళ్ళు చెదిరే రీతిలో కొత్త అల్లుడికి విందిచ్చారు. తమ ఇంటి జరుపుకునే సంక్రాంతి అల్లుడు కుమార్తె దంపతులకు కొత్త పండుగ కావాలని ఆకాంక్షించారు. ఏడాదిలో 12 నెలలకు సంబంధించిన 12 కానుకలు అందించారు. తదుపరి ఇంట్లో తయారు చేసిన పిండి వంటలు, పండ్లు, పలరసాలు, ఇతర ప్రాంతాల నుంచి తీసుకొచ్చిన వాటితో విందు ఏర్పాటు చేస్తారు.